ఇంకా ఇంకా తాత వచ్చింది. తర్వాత మ్యావ్ మ్యావ్ అది కావాలా? బూ బూ అది కావాలా? నీకు చెప్పారు నాకు కూడా కాకపోయింది. నీకు ఇక్కడ చూడు దెబ్బ తిడు మరి ఇక్కడ కాళ్ళు ఉంది కదా, ఇక్కడ కాపోయిద్ది. ఇక్కడ నూనె పప్పు, ఇది వేవే నూనె పప్పు కాపోయింది. మమ్మీ కొట్టింది నన్ను, మా మమ్మీ కొట్టింది. ఎన్ని పూలు చేసుకున్నావు? మా మమ్మీ కొట్టింది. మీ మమ్మీది కాపుతావా?